네, 안녕하세요. 반갑습니다. 5인조 혼성그룹 체크메이트 미디어 온라인 쇼케이스 진행 맡은 MC 딩동입니다. 자, 온라인 쇼케이스, 사회적 거리 두기 때문에 많은 분들이 미디어로 함께 보고 있는 쇼케이스 지금부터 진행할 텐데요. 자, 5인조 혼성그룹 라이지스타 체크메이트를 여러분께 지금 소개합니다. 여러분, 체크메이트입니다. 나와주세요. 네이스, 시은, 용석, 수리, 노아 5명의 혼성 그룹 체크메이트가 등장을 하고 있습니다. 네, 자, 많은 분들이 체크메이트의 데뷔를 축하하고 관심을 갖고 있습니다. 여러분께 인사해 주시죠. 둘, 셋. 안녕하세요, 체크메이트입니다. 네, 반갑습니다. 네, 축하드리고 너무나 기분 좋은 날. 네, 자, 먼저 한 분 한 분씩 인생 깊게 자기를 매력을 어필하면서 소개를 해주시기 바라겠습니다. 네, 안녕하세요. 체크메이트의 리드 보컬과 랩을 담당하고 있는 네이슨입니다. 네, 안녕하세요. 체크메이트의 리더 메인 보컬을 맡고 있는 시은입니다. 네, 안녕하세요. 체크메이트에서 메인 보컬과 수익 카리스마를 담당하고 있는 용석입니다. 네, 안녕하세요. 체크메이트에서 랩과 서브 보컬을 맡고 있는 에너지 덩어리 수리입니다. 네, 안녕하세요. 체크메이트 막내 노아입니다. 네, 정말 막내는 막내답게 소개를 했어요. 네, 좋습니다. 자, 체크메이트가 드디어 세상에 나왔습니다. 물음표에서 느낌표로 세상에 나왔는데 기분이 어때요? 가장 설레고 떨릴 것 같은데 맞나요? 어떠세요? 네, 네, 대답하세요. 네. 수리, 설레요. 수리 어때요? 네, 너무 설레고 준비 저희가 많이 한 만큼 이제 시작했으니까 즐겁게 재미있게 하고 싶습니다. 네, 즐겁게 재미있게 하고 싶다. 네, 즐기고 싶다. 네, 좋습니다. 또 기분이 어떤지. 네, 용석. 사실 그 어젯밤에 잘 못 잤어요. 아마 멤버들도 다 마찬가지겠지만 너무 벅차고 또 여러분들께 진짜 오랜 시간 연습한 만큼 이렇게 보여드릴 수 있다는 거에 너무 설레서 잠을 못 이뤘거든요. 네. 그래가지고 지금 너무 기대가 됩니다. 네. 네, 오늘 쇼케이스 끝나고 혹시나 잠을 또 못 이루게 된다면 병원에 꼭 가보시기 바라겠습니다. 네. 자, 그래요. 알겠습니다. 네, 얼마나 떨릴까요? 네, 그만큼 준비도 많이 했고 또 많은 걸 여러분께 보여줄 때가 됐다라고 생각이 드는데요. 리더 시은 양은 어떠세요? 저도 지금 오늘을 너무 기다려와서 지금 무대에 섰다는 것 자체가 너무너무 기분이 좋고요. 저희 많이 기대해 주셨으면 좋겠습니다. 네, 좋습니다. 자, 리더답게 멋지게 또 기분을 이야기했습니다. 자, 팀 이름이 체크메이트. 어떤 뜻인지 설명 좀 해주시죠. 네, 용석입니다. 제가 소개를 하겠습니다. 먼저 체크메이트는 여러분들도 다 아시다시피 체스판에서 이제 승리 조건을 의미하고요. 더 이상 빠져나갈 수 없는 그런 상황, 저희의 매력에 빠져나가실 수 없을 만큼 그런 매력을 여러분들이 보여드릴 수 있을 만한 그런 팀명이 되겠습니다. 네. 네, 체크메이트. 체스를 하신 분들은 다 알죠. 네, 그렇죠. 좋습니다. 네. 빠져나올 수 없는 매력에 지금부터 많은 분들이 빠져보시기 바라겠습니다. 5인조 혼성 그룹. 지금의 가요계에서는 정말 듣기 또 어렵고 보기 드문 조합이잖아요. 그렇죠. 네, 어때요? 5인조 혼성 그룹. 딱 봤을 때 저는 이런 생각을 해봤어요. 장점이 많을 것 같을까 아니면은 단점이 많을 것 같을까? 어때요? 장점이 있나요? 저희는 장점이 아주 많죠. 장점이 더 많아요? 그럼요. 네. 네. 일단 저희가 이제 혼성 그룹이다 보니까 저희 이렇게 여성 멤버와 남성 멤버가 같이 공존하잖아요. 네. 그래서 이제 여성적인 모습 그리고 또 남성적인 모습까지 여러분들께 다양한 모습을 보여드릴 수 있는 게 이제 저희의 가장 큰 장점이고요. 또 각각 5명이 개인의 이 매력이 굉장히 많아요. 그렇죠. 그렇죠. 그래서 그렇게 해서 이제 또 여러 가지 조합으로 여러분들께 보여드릴 수 있다는 게 장점입니다. 네, 5가지의 매력이 있다. 그리고 우리는 5가지의 옷을 다 입었다. 그럼요. 네, 그렇죠. 그렇군요. 네. 이런 생각도 해봤어요. 5명의 혼성 그룹이기 때문에 어떻게 남자들은 먹는 것들이 다 똑같거든요.
또 여자분들도 좋아하는 게 또 거의 비슷하잖아요. 네, 그쵸. 그런데 여기는 혼성이니까 메뉴를 시켜도 5가지니까 거의 밥 먹을 때 뷔페지 않을까 이런 생각도 해보는데 어때요? 어때요, 여러분? 네. 수리 씨가 뭐 대답. 이건 수리 네. 씨랑 수리 씨가 네. 네, 밥 먹는 거 정말 많이 먹는데 네. 저희 많이 먹습니다. 아 많이 먹는다. 네. 네, 네. 저희가 한번 이렇게 다 같이 먹는데 사실 그 먹는 걸 좋아하는 멤버가 따로 정해져 있어요. 네. 네, 따로 아. 정해져 있고 저희 이렇게 셋은 이제 뭘 먹어도 네. 그냥 먹는구나 하고 그냥 먹는 먹어요. 편. 근데 네. 이 여기 왼쪽에 있는 이 두 분은 네. 정말 먹는 걸 좋아하고 또 갈급해하고 약간 그런 게 있어가지고 네. 그래서 참 먹는 거 있어서는 정말 저희가 안 가리고 잘 먹을 수 있는 그런 식사를 하고 있습니다. 항상. 네. 좋은 정보 감사합니다. 네, 잘 알겠습니다. 네. 자, 이제 좀 음악적인 이야기를 좀 나눠보도록 할게요. 데뷔 앨범과 타이틀곡, 네, 어떤 노래인지 어떤 앨범인지 설명 좀 해주시기 바라겠습니다. 수리 씨가 네, 수리. 네, 저희 타이틀곡 드럼은요, 이제 레게와 하우스가 섞인 문바톤의 중독성 강한 곡으로 남녀 간의 사랑을 드럼에 빗대어 표현한 곡입니다. 네, 네. 앨범은 어떤 앨범이죠? 앨범은요, 네. 네, 저희 첫 데뷔 앨범이죠. 네. 첫 데뷔 앨범이자 싱글 앨범입니다. 네네. 싱글 앨범이고 네. 저희가 그 MC 딩동 분께 네. 그 앨범을 아까 전해드렸잖아요. 맞아요. 그죠. 보셨을 네. 때 어떠셨는지. 봤어요. 네. 봤는데 제가 잠깐만요. 네. 저는 너무나 감사드리고 싶은 게 이겁니다. 네, 이거예요. 네, 지금 여러분, 네, 제가 지금 손을 잡을 수 없을 만큼 뜨끈뜨끈해요. 1호 사인 앨범 맞죠? 그렇죠, 그렇죠. 네, 네. 저한테 1호 사인 앨범을 줬어요. 네, 직접 한번 설명 좀 해주세요. 네, 딱 보면은 앞에 네, 첫 자켓도 표지가 보이고요. 있고, 포토카드가 있어요. 네, 또 그럼요. 포토카드가 또 있어요. 네. 네. 네, 여러분 이 친구입니다. 오, 오케이. 네, 포토카드. 네, 네. 네이슨 씨 포토카드가 네이슨 씨의 있는데. 포토카드입니다. 네. 네. 자, 또 사진도 정말 잘 나와 있고요. 네, 그리고 또 보면은 마치 홈쇼핑 같은데요. 알찬 구성. 네, 네. 또 보여드리면은 또 네. 이제 또 비밀을 또 유지해야 또 많은 분들이 보실 수 있으니까 아, 개인적으로 네. 네. 자, 내용이 그렇습니다. 이렇게 궁금하시다면. 사인도 있고요. 네, 사인도 이렇게 있고. 네. 네, 좋습니다. 자, 지금부터 이 앨범에 담겨져 있는 타이틀곡, 네, 드럼의 곡을 들어볼 차례가 왔는데요. 지금 컨디션 좋아요? 저희 아주 좋죠. 매우 좋아요. 좋습니다. 너무 좋아요. 네, 네. 진짜 네. 날아갈 것 같습니다. 지금. 그래요? 네. 네, 지금 무대를 어떻게 한번 장악할 자신 있나요? 무대 네. 네. 싹 저희- 쓸어버리겠습니다. 네. 무대 뚫어버리겠습니다. 그래요? 체크메이트 네. 해주실 거예요? 네. 네. 그럼 네, 좋습니다. 그렇다면 지금부터 국내 최초, 국내 최초면은 세계 최초가 되겠네요. 자, 네. 국내 최초, 세계 최초 체크메이트의 타이틀곡 드럼의 무대 지금부터 함께 보시죠. Hit on me like I'm a drum, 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 ba-da-bum-bum. 심장은 타올라, jump, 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 ba-da-bum-bum. Hey, la, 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 la. Ah, la, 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 lover. Shall we dance 밤의 끝까지, yeah. Hit on me like I'm a drum. Hands me on the drum 바로 고조되는 너와 나그 손이 스칠 때 미치게 짜릿해 널 노래처럼 밤새도록 불러보고 싶은 걸 멜로디가 틀린 옛날을 당기지 예뻐지는 리듬과 뒤섞이는 숨으로 완성되는 너와 나 우와 Like this song 불씨를 더 깨워줘 솔직하게 다가와 우와 Yeah Hit on me like I'm a drum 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 ba-da-bum-bum 심장이 타올라 jump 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 바라밤밤 Hey la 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 Ah la la la
긍정적인 이 순간에 우릴 봐 심장에 가쁜 빛도 달아오른 힘 위에 올라타 내내 너의 손으로 깨워줄래 너와 나 우와 Roll and bounce 느낌 있게 새겨줘 속도를 더 올려봐 우와 Yeah Hit on me like I'm a drum ba-da-bum-bum 심장은 타올라 점점점 뿜뿜뿜 Hey la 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 Ah la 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 love it Shall we dance 맘의 끝까지 yeah Hit on me like I'm a drum Close to me Thrill me 여기 속에 우리를 더 태워 물대인자 Hit on me, hit on me, hit on me like I am a drum Hit on me, hit on me, hit on me like I'm a drum Hit on me, hit on me, hit on me like I am a drum 이대로 아쉬워 이 맘을 늦춰줘 Hit on me like I'm a drum Light, sound, bounce, ha! Hit on me like I'm a drum, drum, drum Bum, bum, bum 심장은 타올라 점점점 Bum, bum, bum La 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 Ah la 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 love it Shall we dance 이 밤의 끝까지 yeah Hit on me like I'm a drum Hit on me, hit on me like I am a drum Hit on me, hit on me, hit on me like I'm a drum Hit on me like I'm a drum, drum, drum Bum, bum, bum 심장은 타올라 점점점 Bum, bum, bum 네, 체크메이트의 데뷔 타이틀곡이죠. 드럼의 무대를 함께 만나봤습니다. 자, 딱 느낌이 오지 않나요? 네, 라이징 스타가 나타났다. 네, 멋진 퍼포먼스와 멋진 노래로 우리의 눈과 귀를 행복하게 해준 네, 체크메이트를 다시 한번 여러분께 소개합니다. 나오세요. 네, 네이스, 시은, 용석, 수리, 네, 노아 5명의 혼성 그룹 체크메이트의 드럼 무대 네, 잘 만나봤습니다. 네, 자리해 주시기 바라겠습니다. 네, 앉아 주시기 바라겠습니다. 퍼포먼스가 와 상당하네요. 네, 감사합니다. 감사합니다. 네, 감사합니다. 그런데 얼마나 연습을 많이 했는지 전혀 숨을 헐떡거리지 않고 네, 야 대단합니다. 네. 오래 연습하면 네, 이렇게 되는 것 같습니다. 아 그렇군요. 네, 오래 연습하다 보면은 이렇게 또 폐도 커지고 심장도 커지고, 네. 네. 기량도 커지고, 그렇죠. 네, 대단합니다. 네, 자, 많은 우리 스태프분들이 이런 얘기를 했어요. 저한테 들려준 얘기가 뭐냐면 노래 너무 좋다. 네. 와, 너무 감사드립니다. 감사합니다. 오늘 6시에 공개인데 여기 계신 우리 스태프분들 100명의 우리 스태프분들은 미리 들어본 거잖아요. 그렇죠. 네네. 너무 좋다고. 네. 진짜 감사드립니다. 그 얘기 감사합니다. 해주시더라고요. 감사합니다. 또 어때요? 처음 이 노래 처음 들었을 때 첫인상 어땠어요? 저는 이제 제가 너무 좋아하는 음악 장르여서 네. 진짜 이거 너무 잘 되겠다, 너무 좋다, 이거 너무 하고 싶다, 딱 이 생각밖에 안 들었었어요. 진짜 딱 네. 너무 좋아서. 네. 그렇죠. 갑자기 네. 눈물을 잠시만요. 감격이. 갑자기 네. 네, 시은 양 처음 들었을 네. 때 우리 노래다. 그럼요. 딱 저희랑 너무 잘 맞는 곡이라고 생각했고 저희 노래 많이 들어주시면 감사하겠습니다. 네, 리더 시은 양의 이야기였습니다. 저는 노래를 들으면서 이런 생각을 해봤어요. 또 노래를 보면서 노래를 본다는 얘기는 되게 좋은 거예요. 왜냐면 퍼포먼스가 화려하잖아요. 네네. 듣는 게 아니라 노래가 보이더라고요. 네, 노래가 보였어요. 네, 진짜 요즘 이 시대에 어디 멀리 나가고 싶고 또 먼 곳을 가고 싶은데 그렇죠. 네. 드럼이라는 노래를 들으면서 남미에 갔다 온 이런 느낌을 받았습니다. 그래서 오늘 복장도 네. 남미처럼. 맞아. 네. 세노리다. 세노리다. 우노 도스. 네. 저도 약간 남미처럼 입었는데. 그래요. 네. 정열적이게. 네. 네, 좋습니다. 이 모습을 보고 있는 많은 분들도 네, 함께 네, 행복했으면 좋겠습니다. 자, 좋습니다. 자, 노래 얘기를 좀 나눠 볼게요. 네. 지금 무대를 하고 왔죠. 이제 속이 좀 시원한가요? 부담만 느꼈을 것 같은데 어때요? 네, 진짜 이 무대를 위해서 네. 여태까지 진짜
많은 연습 시간을 거쳐서 이 곡을 다 함께 맞추느라고 진짜 고생한 멤버들 너무 감사드리고 네. 그리고 진짜 감회가 새로운 것 같아요. 너무 좋고 속이 좀 후련한 것 같아요. 네, 네이슨의 이야기였습니다. 네이슨은 오늘 딱 옆에 제 옆에 있으면서 마치 이 옷을 디자인한 선생님 같이 진짜 옆에서 딱 앉아서 흐뭇하고 있습니다. 네, 준비 많이 했죠. 네, 준비 진짜 많이 했고 네. 앞으로도 저희 진짜 더 많은 매력을 보여드릴 수 있으니까 네, 네, 앞으로도 저희 행보를 기대해 주시면 정말 감사하겠습니다. 네, 좋습니다. 자, 우리 막내 노아 어때요? 네. 이제 무대가 끝났습니다. 가장 중요한 무대를 하고 난 다음에 기분이 어떤지 궁금하네요. 일단 너무 네 노아입니다. 네 일단 너무 속이 너무 후련하고요. 진짜 오늘이 오기까지 정말 많은 분들께서 같이 열심히 열정적으로 도와주셨기에 오늘이 이렇게 보여드릴 수 있는 날이 와서 너무 행복하고 너무 즐겁고 많이 설레입니다. 앞으로 보여드릴 거 너무나도 많으니까 네, 다 같이 열심히 응원해 주시고 사랑해 주십시오. 감사합니다. 네, 알겠습니다. 네, 여러분 막내다운, 사랑해 네. 주십시오라고 네, 막내 노아가 여러분에게 네, 간곡한 부탁과 네, 격려의 이야기를 했습니다. 자, 우리 노아 형 누나들이 잘해줘요? 어때요, 네. 막내로서? 똑바로 말하렴. 네 노아입니다. 앨범 준비하는 동안 정말 형 누나들께서 많이 이끌어 주시고 또 도와주시고 일으켜 세워 주시고 넘어지면 다시 일으켜 세워 주시고 또 그리고 저희 대표님께서 정말 어머니처럼 잘 대해 주셔서 이렇게 여기까지 잘 어떻게 이겨내고 온 것 같습니다. 정말 감사드립니다. 열심히 하겠습니다. 네, 너무 귀여워요. 눈웃음이 네. 네, 너무 귀여운 친구네요. 네, 옆에서 보니까 그렇죠. 네, 막내다운. 계속 형 누나들이 도와주시고 일으켜 세워주시고 네, 저도 모르게 아멘을 중간에 외칠 뻔할 정도로 네, 약간 연습생의 간증을 듣는 것 같은 이런 느낌이 있었어요. 네, 노아 실례지만 할렐루야. 네. 아멘. 아멘. 아멘이죠. 이름이 왜 노아인가를 네, 제가 감사합니다. 생각해봤더니만 네 그렇군요. 네, 좋습니다. 네, 참고로 저는 불교 신자입니다. 네, 자, 그래요. 네. 할렐루야를. 그냥 TMI였어요. 네. 좋습니다. 네, 네. 아이고. 자, 체크메이트 네, 무대를 함께 만나보면서 또 이런 생각을 좀 해봤습니다. 혼성그룹 5인조 네, 대단한 결정이라고 생각을 합니다. 네, 주변 반응은 어때요? 혼성 5인조로 딱 데뷔한다고 하니까 뭐라 하던가요? 네, 네, 제가 용석? 대답할까요? 네, 용석입니다. 우선은 진짜 다들 신기하신 것 같아요. 되게 신기해들 하셨고 그리고 정말 주변 친구들이나 가족분들이나 너무 다 좋아해 주시고 이렇게 해주셔서 저희가 진짜 더 힘내서 준비할 수 있었던 것 같습니다. 네. 네, 용석 군은 제가 처음 봤을 때 첫 느낌이 이런 얘기도 그렇고 좀 그렇지만 좀 빅스의 레오를 좀 닮았다는 생각을 너무 영광이죠. 네. 네. 아우, 그런 너무 얘기 영광이죠. 들어요 혹시? 처음 들었어요. 처음 들었어요? 네, 처음 들었어요. 네, 마이크 내리고 포정 한 번만 쳐주세요. 오. 포즈 한 번요. 네, 하나, 네. 오. 네, 하나, 둘, 셋. 있어. 네. 아이고. 네, 세상 멋짐. 감사합니다. 감사합니다. 네. 네. 네, 거울 보면서 얼마나 연습했을까요? 아이고. 네, 그렇습니다. 네, 좋습니다. 자, 혼성 5인조 네, 체크메이트가 세상에 나오면서 많은 분들이 더 궁금해한 것들이 있습니다. 네, 제가 대신 여러분 대신해서 질문을 좀 해보도록 할게요. 체크메이트 앨범을 준비하다가 있었던 특별한 에피소드 혹시 있나요? 에피소드요. 정말 네. 많죠. 또 혼성 네. 그룹이니까 많았을 것 같아요. 정말 왠지. 많죠. 우선 저희가 그 여러 가지 일들이 있었지만 그 중에 하나는 항상 중요한 일정이 네. 있을 때마다 네. 그렇죠. 항상 무슨 일이 일어나는 멤버가 있어요. 예를 들어서 뭐 뭐죠? 다래끼가 난다거나 네. 네. 갑자기 정말 1년 내내 안 나다가 하필 그 전날에 네, 난다거나 네. 혹은 뭐 얼굴에 뭐가 막 난다던가 뭐 어디 체한다거나 이런 멤버가 있어요. 제가 누구라고는 얘기 드릴까요? 그럴까요? 네, 누구죠? 제 왼쪽에 네. 있고요. 여자분이세요. 네, 네. 그래요. 네. 자, 노아가 걱정스럽게 바라보고 있는 분이시죠? 네, 그렇군요. 네, 측은지심으로. 네 수리. 네. 네.
그랬어요 진짜. 네, 네. 되게 다래끼가 1년 내내 안 나다가 갑자기 자켓 촬영 때 나거나 막 그렇게 일이 터지더라고요. 네. 그래서 잘 되려고 이러나 보다. 정말 잘 되려고 이러나 보다. 액땜을 되려고. 한 그렇게 거구나. 생각을 그렇죠. 했죠. 징조가 보이는구나. 네, 긍정적으로 그렇게 생각을 했었죠 저희끼리. 네. 맞습니다. 오늘 데뷔 날인데 오늘은 어떤 거 없었어요? 오늘은 이제 얼굴에 모기를 물렸어요. 그래서 아. 가을 여기랑 모기. 잘하면 여기랑 이제 여기 세 군데 세 군데가 네. 모기를 물렸어요. 물렸는데 이제 잘 가리고 왔습니다. 와, 거기 샵 어디예요? 잘 가린다. 네, 너무 좋아 보여요 지금 컨디션이. 그렇습니다. 네, 모기 불렸대요. 네, 또 있어요. 에피소드 하나만 더. 또요? 하나만 네, 더. 또 있어요. 또 이제 네. 어제 연습을 너무 열심히 하다가 네. 구두 이제 밑에 여기가 네. 살짝 이렇게 살짝 뜯어진 거예요. 구다 뜯어질 정도로. 네, 그래서 구두가 뜯어질 정도로 또 열심히 이렇게 준비를 한 것 같아요. 하필 그 계속 연습하다가 한 번도 그런 일이 없다가 네. 어제 구두 밑창이 뜯어져가지고 네. 꼭 같은 당황했어요. 사람한테만 일이 일어나더라고요. 네. 네. 신기할 정도로. 그렇군요. 그렇죠. 여자 멤버들은 또 연습할 때도 실전처럼 구두를 신고 때 연습하잖아요. 그렇죠. 네. 네, 아마 그 물집도 정말 많이 잡혔을 거고, 네, 또 얼마나 많은 노력을 했는지, 네, 또 이 대목에서 알 수가 있네요. 자, 우리 미디어 우리 기자님들도 질문을 해주셨습니다. 네, 정말 많은 분들 중에서 저희가 또 간추려서 질문할 텐데요. 이데일리 윤기배 기자님께서 질문해 주셨네요. 체크메이트는 글로벌 그룹을 목표로 내걸고 있는데요. 글로벌 음악 시장에서 어떤 성과나 성적을 거두고 싶나요? 라고 질문해 주셨네요. 네, 정말 한국의 네로라는 아티스트 분들께서도 네. 글로벌 시장에서 되게 엄청난 성과들을 이루고 계시잖아요. 그래서 우리도 좀 그에 맞게 좀 큰 포부를 가지고 좀 네네. 높게 봐야 되지 않을까라는 생각을 해서 그럼요. 저희끼리 얘기를 했었는데, 네, 빌보드 빌보드. 네. 오. 진입이 아닌 1위. 1위. 네, 저희는 목표로 네, 꿈을 하고 크게 싶습니다. 가지는 거죠. 네. 아니 할 수 있어요. 그럼요. 할 수 충분히 있습니다. 꿈을 크게 네. 했잖아요. 가져야 맞아요. 네. 네. 네, PT식 했잖아요. 맞아요. 네, 체크메이트도 할 수 있습니다. 할 수 있습니다. 할 수 있어요. 네. 네, 빌보드 1위를 네, 목표로 하고 있습니다. 네, 혹시 가고 싶은 나라 있나요? 글로벌이니까 또 이 나라 이 사태가 좀 잠잠해지면 우리가 또 해외에 나갈 수 있게 된다면 이 나라 꼭 가고 싶다. 있어요, 네. 네, 저희가 사실 이제 데뷔를 했지만 그 브라질에서 저희들을 네. 되게 인기가 엄청나다고 들었는데, 네, 이제 그 브라질 팬분들을 직접 만나서 소통하고 또 그들 앞에서 무대를 보여드리고 싶은 마음이 있어서 저는 브라질을 제일 브라질. 네, 가보고 싶습니다. 브라질 그 상파울로에서 삼바 축제 때 오픈식을 오픈. 네. 네. 오픈식 그 노래를 체크메이트가 딱 불러주면 어마어마하겠네요, 진짜. 네네. 너무 좋을 것 같아요. 네. 네. 또 어디 가고 싶어요? 또 노아 씨 가고 싶은 노아. 나라 있나요? 있으세요? 아직 표정은 집에 가고 싶은 것 네. 같은데. 집에 가고 아니에요. 싶은. 네. 저는 미국? 미국. 네, 미국. 미국 가고 싶네요. 왜요? 커서. 땡겨요, 미국이. 미국이 땡겨요? 미국이 너무 가고 땡기면 싶어요. 가야죠. 네. 땡기면 가야죠. 불러주세요. 땡기면 가야죠. 네. 네, 미국이 땡기면 가야죠. 네. 갈 수 있는 나라입니다. 네, 감사합니다. 알겠습니다. 네, 그러니까 다들 꼭 정말 다들 매력이 있네요. 네, 매력이 있습니다. 네. 그럼요. 자, 여러분, 체크메이트의 많은 분들이 땡겨주시기 바라겠습니다. 자, 이어서 노컷 뉴스의 김수영 기자님께서 질문해 주셨는데요. 자, 조선희 대표님 인터뷰를 보면 체크메이트는 힙합, 레게, EDM 기반의 트렌디한 노래를 선보일 계획이라고 들었습니다. 이 밖에 멤버들이 좋아하거나 도전하고 싶은 장르가 있는지 뭔지 듣고 싶다고 질문해 주셨는데요. 네. 네, 뭐 제가 대답할까요? 네, 용석 군. 네, 용석입니다. 네, 저희가 이번 앨범에 먼저 질문해주신 기자분 진심으로 감사드립니다. 네, 저희가 이번에 나오게 될 드럼이라는 곡이 레게와 하우스 장르가 합쳐진 그런 장르잖아요. 그래서 저희가 약간 좀 힙합적인
것도 오. 도전해 보고 싶고 네. 힙합을 좋아하는 멤버들이 굉장히 많거든요 여기에. 네, 맞아요. 그래서 좀 더 힙합적이고 좀더 네. 소울풀한? 좀 더 Soulful? soulful하고 네, 소울풀한 그런 음악들을 좀 다채롭게 좀 보여드리고 싶어요. 네. 네. 저는 체크메이트를 처음 봤을 때 첫 느낌이 네네. 멋있다, 오. 세련됐다 이거보다 네. 이거보다 네. 이거 봐요. 이거 아니고. 이거보다 끝까지 네. 들어야 합니다. 음악을 정말 좋아하겠다. 음악을 잘하겠다. 오. 네. 네. 이런 생각을 해봤어요. 네. 네. 거기에 세련됐고 맞아. 좀 더 멋있고 멋있었으면 좋겠어요. 강렬하고. 저희는. 네. 처음 봤는데 그거 어떻게 합니까? 네. 자주 봅시다 우리. 네, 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 네. 자주 봅시다. 네. 네. 저희 열심히 자, 하겠습니다. 그래서 힙합을 좋아한다고 하니까 우리 랩 한번 좀 들려주세요. 즉석으로. 네, 요. 프리스타일. Yo, 네. check Yo. it Yeah. out. 너네 말하는 거 왜 많아 전문가 뺨치는 데 깔고 보내 이런 경우가 저 여자들과 나를 비교하지만 난 없어 가식 뜻대로 가니까 삐딱한 시선만큼 어울려 비전 내 한계는 가는 못해 better 이뤄 미뤘다면 내 목소리도 뭐 키워 내 미래는 매일 밤 축하해지 않아 비워 야, 순간 목걸이 걸어줄 뻔했어요. 야, 대단하네요. 네, 좋습니다. 네. 자, 이어서 헤럴드팝의 박서현 기자님께서 또 질문을 해주셨네요. 자, 코로나19 때문에 그때 또 데뷔를 하게 돼서 팬분들을 못 만나게 됐는데 어떻게 소통할 예정인지 질문을 해달라고 질문해 주셨어요. 답을 좀 해주시기 바랍니다. 네, 시은입니다. 저희가 이제 코로나 때문에 여러분들 직접 못 뵈게 돼서 정말 너무 아쉬운데요. 저희가 그래서 이제 온라인으로 여러분께 많이 찾아뵐 예정이거든요. 뭐 SNS나 뭐 그렇죠. 라이브 방송이나 이런 걸로 저희가 여러 가지로 소통할 예정이니까요. 여러분들 저희 채널 꼭꼭 구독해 주시고 많이 봐주셨으면 좋겠습니다. 네, 덧붙여서 얘기하자면 저희가 지금 굉장히 기획하고 있는 콘텐츠들이 되게 많아요. 맞아요. 네, 그래서 정말 기대해 주셔도 좋을 것 같습니다. 네. 네. 자, 또 데뷔 앨범에 유명한 프로듀서 분들이 또 함께 해주셨습니다. 네. 특별히 신경 쓰고 집중한 부분이 있는지 또 함께 질문해 주셨네요. 네, 제가 대답할게요. 네. 용석입니다. 먼저 저희가 정말 이 세상 밖으로 나올 수 있게끔 도와주신 수많은 스태프분들과 프로듀서진 분들이 계신데 뭐 하나에 집중할 부분이 없을 정도로 정말 정말 최선을 다해서 해주셨고 항상 최고를 만들어 주셔서 지금 저희가 하고 있는 뭐 헤어, 메이크업, 의상, 뭐 자세, 표정, 제스처, 노래 전부 다 뭐 하나라도 도움을 주시지 않은 분들이 없어서 정말 감사드릴 뿐입니다. 네. 네. 자, 모든 것에 다 최고가 함께하기 때문에 집중을 할 수밖에 없는 팀이거든요. 네. 네. 또 무대 위에서 퍼포먼스를 하고 있잖아요. 네, 그에 관해서 마이데일리의 명희수 기자님께서 무대에서 강조하는 퍼포먼스가 있다면 무엇인지 궁금하네요. 그리고 또 포인트 안무까지 보여달라고 해주시네요. 네. 네, 일단 질문해 주셔서 너무 감사드리고요. 시은입니다. 네. 저희 이제 포인트 안무는 아무래도 여러분들이 쉽게 따라하실 수 있는 후렴 안무가 아닐까 생각을 하는데요. 네. 그러면 바로 보여드릴까요? 네. 네. 시은 씨가 자, 먼저 일어나서 보여드리겠습니다. 자, 노래 불러주셔야 저희가 돼요. 노래할게요. 자, 제가 카운트하고. 자, 하나, 둘, 셋, 야. Hit on me like I'm a drum, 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 빠람 빰빰. 네. 이 안무 감사합니다. 이름이 뭐예요? 네. 저희는 이제 드럼 춤이라고 부르고 있는데 네. 보시는 팬분들께서 더 재밌거나 이렇게 좋은 이름이 있으시다면 지어주셨으면 좋겠습니다. 네, 드럼 춤. 네, 여러분은 네. 어떤 춤인지 또 응모를 해주셨습니다. 자, 또 개인기가 많다고 또 들었어요. 네, 네네. 이 중에서 대표로 누가 한 명만 개인기가 좀 한번 보여주세요. 개인기요. 개인기. 네. 네, 대표로. 개인기요. 저희 수리 씨가 네. 굉장히 그 유연함을 맡고 있거든요. 네. 엄청 유연해요. 네. 그래서 다리 찢기나 뭐 예를 들어서 오. 정말 그냥 유연한 모든 동작들에서 모든 걸 담당하고 있어서 그래요? 네, 네. 한번 혹시 가능해요 지금? 오, 예. 와우. 그래요? 네. 네. 레고. 수리 양은 뭐 거침이 없네요. 네. 그럼요. 맞아요. 네. 어떤 걸
안무를 하나 보여드릴까요? 그래요. 네. 네, 좋습니다. 네, 다리 네. 찢는 저희 안무가 안무 중에- 있거든요. 맞지 네. 안무가 있어요. 네, 네. 네. 자, 노아 씨가 잡아주시고 네, 자. 네, 안무처럼. 팔 앞에 잘 잡아주셔야 나와서, 돼요. 네, 앞에 좀 나와서 우리 기자님들이 이 사진을 또 쓸 수 있으니까 네, 좀 앞으로 좀 나와서 오케이. 네, 좋습니다. 시작. Shall Shall we we dance dance? 밤 끝까지. 예. 아, 네, 지금 싱겁나요? 아니요, 하나 더 아니에요. 할까요? 네, 아니요. 끝났습니까? 하나 더 할까요? 하나 더 할까요? 네, 그래요. 네, 근데 이 자세가 다르잖아요. 네, 그 그죠? 생각보다 그쵸. 쉬운 동작이 아니거든요. 절대. 저희가 네. 해봤는데 네. 아무도 되는 사람이 네, 없어가지고. 아무도 되는 사람이 없어요. 그렇죠. 이거는 진짜 보통 유연성 아니면 할 수 없는 건데 네네. 저는 수리양을 봐야 되는데 노하군을 봤어요. 네, 노하군은 그냥 가만히 있는 거네요. 네, 네, 가만히 약간- 있습니다. 네. 제가. 네, 그래요? 가만히 네. 이제 아니요, 포인트가 손을 있습니다. 잡아서- 어떤 포인트죠? 여기서 팔을 이게 네, 지탱을 해주는데 네. 그렇구나. 네, 손을 잡아줘서 이렇게 잡아주는- 고정시켜야 되는데 네, 제가 팔이 약간 운동 중이라 가지고 네. 네, 열심히 운동을 해서 이제 확 잡아줄 수 있게 예. 네 하겠습니다. 네. 자, 네. 그렇군요. 네. 자, 그러면 우리 네이슨도 개인기 있어요? 개인기요. 네. 저는 개인기 다른 것도 많지만 제가 사실 아까 랩을 계속 마음속에 잘못 있구나 지금. 보여드린 게 마음속에 네. 지금 마음속에 계속 있었어 지금 네이슨. 왜냐면 머릿속이 네. 파래져- 제가 가지고. 포지션이 래퍼인데 아무래도 네, 좀 이런 모습을 보여드리기가 그래서 좀 그냥 넘어가기 그래서 랩을 그냥 네. 네 다시 한번 도전을 개인기가 해봤는데 많지만 다시 네. 그 개인기 대신에 저는 아까 완성을 못했던 랩을 완성해 보겠다. 네. 그래요. 그러면 네, 좋습니다. 자, 래퍼요 우리 레이슨. 네. 네, 준비됐어요? 네. 준비됐어요? 네. 네, 잠시 뒤에 함께하도록 하겠습니다. 자, 그래요. 네, 그래요. 자, 됐어요. 준비됐어요. 네, 네. 자, 지금부터 네, 레이슨의 랩 다시 한번 도전합니다. 아는 친구들 불러모아 흥이 많고 사교성 좋은 애들로만 여긴 한국이지만 서구적인 느낌 카드가 참 일렉은 절대 안 틀 거야 흠뻑 다 젖어 알콜로 샤워에 아이스버킷 챌린지 저고 주망태는 누가 낚아 챌린지 키는 컸어도 호기심은 미성년 주체 못하는 바람에 주체한 페스티벌 네 감사합니다 야, 아니 잘하네요. 감사합니다 네, 근데 갑자기 훅 들어오면 당황할 수 있죠. 네 머리가 파래져가지고 네, 그래 너무 머리가 당황해요. 파래졌어. 그래 이제야 돌아왔어요. 네, 네, 맞습니다. 그래요. 근데 이제 프로입니다. 프로기 때문에 네. 누군가가 또 이렇게 하면 당당하게 또 본인의 실력을 또 보여주시기 바라겠습니다. 네 알겠습니다 네, 우리 끝까지 완성한 네이슨에게 박수 한번 해주세요. 네, 멋집니다. 멋져요. 자, 그렇다면 다음 질문을 우리 네이슨이 한번 이거 주시기 바라겠습니다. 자, 보이시죠 위에 우리 기자님께서 질문해 주신. 네. 네. 네 기자님 그 베프 리포트 김주현 기자님께서 네. 감사하게도 네 저희 질문해 주셔서 네. 감사합니다. 네 질문은 출연하고 싶은 예능 프로그램이 있다면요?라고 했는데 누가 대답해 볼까요? MC를 봤어요 지금. 그러면 MC를 봤어요. 네이스님께서 한번 MC를 지금 대답- 갑자기 질문만 해달라고 그래서 진행을 했어요. 네. 이게 저희 친구의 매력입니다. 매력 있구나. 장점이죠. 그래요. 네, 자 질문 네. 답을 해주시기 바라겠습니다. 네. 저는 출연하고 싶은 예능 프로그램은 네. 제가 평소에 진짜 즐겨보는 아는 형님 네, 꼭 오. 한번 나가서 해보고 싶고 오. 그리고 이제 제가 좀 활동적인 것도 되게 좋아해서 런닝맨 나가서 좀 같이 뛰어보고 싶기도 하고 네. 네, 그렇습니다. 네, 이제 또 있어요 또. 네, 용석입니다. 제가 정말 출연하고 싶은 프로그램이 있는데 이 코로나가 좀 이제 종식이 되면 정글의 법칙을 한번 가보고 싶어요. 네, 정글의 정글. 법칙 가서 한번 진짜 호된 정글. 경험을 한번 해보고 싶어요. 아. 네, 네. 그럼 차라리 그 가짜 사나이를 먼저 나가서 한번 제대로 한번 왜 인성에 네. 문제 있어요? 아니요, 아니요, 네, 아니요. 알겠습니다. 네. 자, 잘 어울릴 것 같아요. 네. 왠지 잘 어울릴 것 같아요. 감사합니다. 정글의 법칙 가서 다 할 수 있을 것 같아요. 왠지. 네, 자신 있습니다. 네. 네, 그래요. 또 어떤 프로? 네, 시은입니다. 네, 시은? 저는 이제 문명특급이라는 네. 프로그램에 나가고 싶은데 이제 거기 MC분 제재님께서 이제 막 말을 되게 잘하시고 네. 저희의 개성을 다 뽑아내실 수 있을 것 같아서 저희가 나가서 더 재밌는 모습을 많이 보여드리고 싶습니다. 네. 자, 또 있어요. 또 수리.
앞에서 다 말을 했습니다. 네, 같이 나가겠다. 수리 씨 네. 먹방 프로그램 나가고 싶지 않아요? 먹방? 네. 그래요. 네, 생각만 해도. 네, 너무 네, 좋아요. 좋아요. 잘할 자신 있습니다. 네. 불러주세요. 네, 노아는. 아, 네, 노아입니다. 저는 유희열 선생님이 하시는 스케치북 오. 나가보고 네. 싶습니다. 영광이죠. 유열의 스케치북 네. 뮤직비디오에 너무 좋죠. 영광이죠. 나가고 싶다. 또 사전 MC 그때 하시지 않았나요? 맞아요. 그죠? 네. 안 가지 좀 됐어요. 알겠습니다. 네. 죄송합니다. 아니, 코로나가 빨리 끝내기를 네. 바라겠습니다. 자, 관객과 함께 곧 돌아오겠습니다. 네, 자, 그래요. 네. 자, 마지막 질문을 네, 여러분께 해드리겠습니다. 바로 X 스포츠 뉴스의 최희재 기자님께서 질문해 주셨는데요. 앞으로 체크메이트라는 팀은 어떤 수식어가 붙을지 예상을 해본다면 어떤 게 있을까요? 라고 질문해 주셨네요. 네, 용석입니다. 네. 먼저 정말 수많은 수식어들이 있지만 그 중에서도 저희 체크메이트라는 하나의 수식어가 만들어졌으면 좋겠어요. 그냥 체크메이트가 체크메이트했다. 약간 이런 느낌으로 체크메이트라는 하나의 장르가 만들어져서 그것 자체가 정말 하나의 색깔이 되었으면 좋겠습니다. 네. 네, 또 있어요? 또. 네, 저 시엔입니다. 네, 저는 이제 저희 그룹이 더 많은 매력을 가지고 있는 걸 여러분들이 알아주셨으면 좋겠고 그것을 이제 오늘보다 내일이 더 기대되는 그룹. 네, 이런 수식어가 앞에 붙었으면 좋겠습니다. 네. 자, 오늘보다 내일이 더 기대되는 그룹, 네, 현재보다 미래가 더 궁금한 그룹이라고 네. 이야기를 했고요. 또 체크메이트가 체크메이트 했다. 네. 근데 오늘은 이런 기사 있을 것 같아요. 체크메이트가 앞으로 체크메이트 하겠다. 네, 이런 기사가 네, 붙지 않을까 네, 생각이 듭니다. 자, 이제 마무리를 하도록 하겠습니다. 앞으로 활동 계획과 각오 한 말씀 해주시죠. 네, 시은입니다. 네, 저희 체크메이트가 이제 드럼이라는 곡으로 네, 여러분들께 선보이게 되었는데요. 앞으로도 좋은 모습 많이 보여드릴 거니까 기대 많이 해주시고요. 그리고 또 저희가 네네. 앞으로 계획하고 있는 네. 활동들이 네. 저희 굉장히 5명의 체크메이트 그리고 유닛 혹은 솔로 이렇게 다양한 모습들을 보여드릴 수 있을 것 같아요. 네, 그 계획 중에 있고 실제로 그래서 여러분들께 정말 좋은 모습 또 정말 기대하실 수 있을 만한 모습으로 저희가 찾아뵙도록 노력하겠습니다. 네. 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 네, 그리고 저희가 아주 지금 저희의 매력을 요만큼 진짜 요만큼 보여드린 거거든요, 여러분. 그렇죠. 그래서 여러분 요만큼. 네, 요만큼. 네, 그러니까 여러분들 더 많이 기대해 주시고 응원 많이 해주셨으면 좋겠습니다. 네, 자 정말 다양한 활동을 기대를 해주시기 바라겠고요. 또 앞으로 네, 멋진 활동을 또 관심을 가져주시기 바라겠습니다. 자 오늘 온라인 미디어 쇼케이스 잘 끝난 거 맞나요? 이제 마무리를 해야 되는데. 네. 네, 그래요. 네, 어땠어요? 저는 정말 어떻게 보면 저희 다 그렇지만 처음으로 체크메이트로서 함께 하는 무대잖아요. 그래서 너무너무 뜻깊고 정말 잘 마무리된 것 같아서 너무 감사합니다. 네, 자 이 모습 보고 있는 우리 기자님들께 끝으로 한 말씀 해주시고 네 인사하고 마무리 짓도록 하겠습니다. 네. 네, 용석입니다. 이제 드디어 저희가 체크메이트가 데뷔를 하였습니다. 먼저 좋은 기사들 많이 내주시고 그리고 오늘 질문해주신 모든 기자분들 진심으로 감사드리고 앞으로도 많은 관심과 사랑 부탁드리겠습니다. 네. 네, 자 일어나서 인사하도록 하겠습니다. 네. 둘, 셋. 지금까지 체크메이트였습니다. 체크메이트였습니다. 감사합니다. 네. 자 코로나로 모두 지친 시기에 체크메이트가 네, 세상에 나왔습니다. 많은 분들에게 힘이 되길 바라고요. 지금까지 저는 진행의 MC 딩동이었고요. 그리고 오늘의 주인공 누구시죠? 네, 체크메이트입니다. 고맙습니다. 감사합니다. 감사합니다. Hit on me like I'm a drum, ba-da-bum-bum. 심장은 타올라 점점점, ba-da-bum-bum. Hey la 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 la, ah la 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 la. Show me dance, but make it got yeah. Hit on me like I'm a drum. Hands near on the
thrill me.